వెల్కమ్ టు మనీ కిచెన్. ఈరోజు కైమా ఫ్రై ఎలా తయారు చేసుకోవాలో చూపిస్తాను, చూడండి. ఈరోజు కైమాతో ఫ్రై ఎలా చేసుకోవాలో నేను చూపిస్తాను. ఒక 1/2 కిలో కైమా తీసుకున్నాను. కైమాని ముందుగా కుక్కర్లో వేసుకొని సన్నగా కట్ చేసుకుని ఉల్లిపాయలు పచ్చిమిర్చి ముక్కలు వేసుకోవాలి. ఇందులోనే కైమాకి సరిపడా కారం వేసుకోవాలి, కొంచెం పసుపు, కొంచెం ఉప్పు, సరిపడా సాల్ట్ వేసుకోవాలి. దీంట్లో అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసుకొని ఒక స్పూన్ అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసుకున్నాను. ఈ మొత్తానికి కొంచెం వాటర్ వేసి 3 విజిల్లు వచ్చేదాకా ఉడకనివ్వాలన్నమాట కుక్కర్. ఇప్పుడు 3-4 విజిల్లు వచ్చిన తర్వాత మనం ఇలా కుక్కర్ తీసుకోవాలి. ఈ మటన్ అంతా కైమా మొత్తం ఇలా ఉడికిందన్నమాట. ఇప్పుడు మనం ఒక స్టవ్ మీద కళాయి పెట్టుకోవాలి. ఇలా స్టవ్ వెలిగించి కళాయి పెట్టుకొని దీంట్లో మనం ఆయిల్ వేసుకోవాలన్నమాట. ఈ ఆయిల్ వేడెక్కేదాకా ఉండాలి. నూనె కాగిన తర్వాత ఈ మటన్ మొత్తం ఇందులో వేసుకోవాలి, ఈ ఆయిల్లో వేసుకోవాలన్నమాట. మనం వాటర్తో సహా ఇలా వేసుకొని మనం ఉడకనివ్వాలి. ఇలాగా ఒక 10 నిమిషాలు ఉడకనివ్వాలన్నమాట, వాటర్ అంతా దగ్గరికి అయ్యేటట్టు. ఇందులో 4 టమాటా ముక్కలు కోసుకొని వేసుకోవాలి. ఇప్పుడు కొద్ది సాల్ట్ కూడా వేసుకోవాలి, సరిపోతే. ఇప్పుడు వాటర్ అంతా ఇలా దగ్గరికి వచ్చేదాకా ఇంకిపోయినాయి కదా, కూర చూడండి ఎలా వచ్చిందో. ఇప్పుడు మనం ఇందులో ఒక 2 స్పూన్ల మసాలా వేసుకోవాలి. ఈ మసాలా వేసుకొని ఒక 5 నిమిషాలు ఇలా ఫ్రై చేసుకోవాలి. చూసారా, కైమా ఫ్రై రెడీ అయ్యింది. దీంట్లో మనం కొత్తిమీర జల్లుకొని స్టవ్ కట్టేయటం. కైమా ఫ్రై మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ ఇవ్వండి.